เน่า มีหลายเลิศรสปดถ้วนกวนเก๋า จวนหื้อละเมาเอาใจ๋บ่น้อย ตังโลกตังธรรม ลำนำจ๋าถ้อย มีหลายลีลาสาระ สิริธรรมกำเมือง เอิ้นจ๋าวาทะ สดับกั๋นได้เน่อนาย อาตมาข้านั้นจักได้ขยาย ข้อความบรรยาย หมดใสเป่งป้อย เจิญฟังเต๊อะตั๋วเจ้าบัวกาบสร้อย บ่หื้อเสียอันเวลา ขอเจิญฟังไปก่อนแลนายเหย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สังวะติยัง เจตะวะเน วิหะรันโต ภิกขุนัง กะถัง อารัพภะ อิมัง จาตะกัง กะเทสิติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่ลงธรรม ใจ๋กั๋วกำฮึกยาม กึ่งว่าบาปนั้นนาง มีสันตังแผ่กว้างมั่งใค่ สร้างตังบุญเปื้อหื้อหนุนยกย้ายจากห้องข่ายสงสาร จิ่งละก๋านขวางไหว้มานังไกดาฟังสาธุกังฟังหื้อถี่ถี่แก๊ไก่กี่เอาใน เปียมเตียมไปต๋ามเขา แก็บนั้นเล่าตึงมีข้าวสารดีเมียดไว้แก่มมาบ่ใจ้ฟัดไป นิยายไขก็อ้างจุงหื้อจางยมเอาสอนใจ๋เฮาไปนาง จึงจักเถิงจั๊นฟ้าและเนรปานแลนา เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวัง ดังได้ยินมานี้ไส้ปัง เมื่อพระเงาไท้สัพพัญญูต๋นเป๋นปุถุอันมาก ตรัสแล้วหากเตสนานำสัตว์ต๋ามอ่อนหมู่หื้อเข้าสู่เนรปานผงสำราญบ่ขาดในอาวาสเจตปน อันอยู่หนแห่งห้องคงเขตต้องเมืองสาวัตถี อาเทกันติวะสังยังมีในวันนึ่งเล่า ส่วนว่าเจ้าภิกขุตังหลาย อันนั่งย้ายเป๋นหมู่พร้อมหน้าอยู่ลงธรรมก็จ๋ำมากำเงินเก้าอันจักหื้อพระเป๋นเจ้าเตสนาว่า อาวุโส ดูราต้านตังหลายเอย มวลหมู่อันนั่งอยู่ย้าย มีกำไขว่าไว้ว่าแก้วสุริตที่ใหญ่สามดวง คือแก้วลูกหลวงล้ำเลิศรัศมีเกิดแสงใสแผ่ไปไก๋ บ่หดได้ 19 โยชน์กะนะนา แก้วประภาปิยราชรัศมีอาจโตตัง พับอาณาตั๋วห้องคงเขตต้องโลกจุมปูลูกนึ่ง ดูขาวผ่องแผ้วแทงต้องทั่วทิศา เถิงอังคานิถังเป๋นตี้แล้ว ย่อมเป๋นแก้วควรอำ ผ่อดูอำบ่เศร้า ก็ยังบ่เต้าแก้วสัพพัญญู ต๋นเป๋นครูแก่โลก หื้อป๊นโศกิโศกี ปัญญามีกว้างใหญ่ ใค่กล่าวไว้จุภาสัง ปฏิสัมภิทาตังสี่ พาเถิงตี้บวรละมวลปุญดี ควรยินหลักเฮานี้หากอัศจรรย์ แต่แลนางภะคะวา อันว่าพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกา พงไสยายังอยู่ในแก้วกุง กันตะกุฏิ โสตัญญาณมีเป่งปอย ได้ยินถ้อยกำจ๋า อันภิกขุมาเก้าท่อง ตี้แห่งห้ององค์ธรรม พระองค์คำต๋นล้ำเลิศ คุณาเกิดตันใจ๋ ว่าควรกูไปกล่าวแจ้งหื้อเสียงแห่งสังฆา กันพระพุทธกึ๊ดแล้วก็กาดแก้วจากกันตะกุฏิ ดังราชสีห์ตั๋วองอาจยวน ลิหยาดลีลา จะกูหาธรรมแก้วปงสีหสาทแล้วดามไป อุปมานิสัย คือหากได้สัพพัญญูเสด็จไปจู๋บ่จ๊า จำเพาะนาสูงลงธรรมเปื้อตัดกำยินหลัก อันเจ้าภิกขุหากจะใค่ กันว่าไปเถิงแล้วว่าพญอนแก้วจินะมาร ก็นั่งเหนือบัลลังก์ก๋านพุทธาอาสน์ สายต๋าสวดไปมัง ภิกขุนำหน้าหนุ่มเฒ่า ยกมือใส่เกล้าอัญจุลี ขาบสามตี๋ดักยุง บ่อัวฝูใค่ประจา กันพระบุญธาเล็งดูแล้วเจ้า ต๋นแก้วแย้มในใจ๋ ว่าปริษัทใดในเล่า จักงามเต้าภิกขุสงฆ์ ต๋นทรงศีลวิเศษ นั่งอยู่เขตลงธรรม มีหน้านำเหลือแหล่ง ผ่อเหลืองแผ่เต็มต๋า มีก๋ายาตั้งซื่อ มึงบ่ยื้อหาใผ บ่จ๋ำอายกล่าวถ้อย จื้นจ้อยมีวัน ผ่อผิวพรรณบ่เศร้า ตั้งหนุ่มเฒ่าหากดูดี จุผู้มีใจ๋จ้อง ใค่ป๊นห้องสงสาร กันพระจินะมารกึ๊ดผ่อแล้วต๋นแก้ว จึงเจียรจาว่า ภิกขเว ดูราภิกขุตังหลาย มึงเป๋นสายอริยะจัด นั่งอยู่เฝ้าลงธรรม ต้านจักกำโอกาส ใค่ถ้อยวาดสังจา หันเฮามาจวนใส ล้วนยังไหว้บ่เจียรจา นันจาตินั้นเจ้าภิกขุต๋นฉลาด จึงอภิวาททูลสั่งว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ปุคคละเต้าเจียรจาเถิงผญาอันใหญ่แห่งเจ้า ตี้ไหว้สัพพัญญู ว่าป๋นดีดูยินหลาก จุผู้หากสังกา มีปัญหามาไกล พระแก่ได้จุประก๋าน มีสมภารอันกว้างไผ บ่อ้างเตียมตันและนาง เมื่อนั้นสัตถาสัพพัญญูพระพุทธเจ้า จึงตรัสเล่ากถาว่า ปัญหาใดเกินไกล เฮาแก้ไขตันใจ๋ ตัดสินตัดสงสัย ปุทธานะบ่ใจ้มี แต่จาตินี้ปางเดียว ปางเมื่อเฮาเตียวลงลาง บุญยังไปกาเถิงมิดี ปัญหามีมาหลอด เฮาฮู้สอดตันใจ๋ บ่มีใผเปรียบได้ ตั๋วโลกใต้เมืองคน กันพันตันสะปนก้าวแล้ว ลวดฮับข้าอุ้มแก้ว บ่เจียรจา ตี้นั้นนาเจ้าภิกขุต๋นฉลาด จึงโอกาสทูลสารว่า อตีตะนิทานปางก่อน ผู้คังบ่ห่อนเกยฟัง จาติหลังไปแจ้ง ของพระจุ่งแสงเตสนาแด่เต๊อะ อันตามพังกะวัง เมื่อนั้นสัพพัญญูต๋นผันแผ้ว จึงไขขะอุ้มแก้วเตสนาว่า อ ติเต กิละ ภิกขะเว สิกขิปุณฑะกาเล มะละวะตินะกาลัง วิปุลัง อโหสิ ดังนี้เป๋นต้นว่า ภิกขะเว ดูราภิกขุตังหลาย ต๋นดำรงศีลใสวิโรจน์เจื้อเก๊าก๋นนา อริยา เหิงเมินน้ำแต่เล่าปัง เมื่อพระพุทธเจ้าต๋นจื้อสิกขีสมภารมีแก่แล้ว เกิดมาเป๋นพระแก้วโผดโลกัง ยังมีปาละเมืองนึ่งไส้ มีจื้อไว้ว่า มายุระวตินคร พระผู้ทอนพระดาวจึงว่าเต้ากิจจมณีนางเตวีแนบข้าง มีจื้ออังว่ากันทาวตี มีหน้าตี้น้ำใหญ่ไหลแหวดใต้ปาลา มีดอยผาใหญ่กว้างตั้งอยู่ข้างหนเหนือ หินผาเจื้อกองกองเก๊าหั้นผ่อดูงาม ลำดับต๋ามนั้นเก๊าจันทร์ และเป๋นหลันสุดต่าง อันว่าเมืองนั้นนาสุขมั่ง ภายใต้หากเจยบาน ลูกไม้หวานเหลือแหล่ เขาน้ำแผ่เหลือหลาย เครื่องครัวขายเต็มกาดดุง บ่ขาดยามวันเขาเอากั๋นขึ้น ร้องเสียงมาร้องแกว่นไกว พ่องก้าไก่ พ่องก้าไก่ หากเลือกได้ต๋ามใจ๋ จนภัยจนเป๋นภัยและอุบัติ บ่มาปาดคนเมือง เขานั้นเลืองสะสุง จูผู้จูใจ๋บ้านเศษอาหาร แห่นแห่อยู่เฝ้าแต่หอคำ เต้าบุญนำกิจจมณีหลัน ตะลงผาสาทวันไหวกั๋น ในแวดล้อมแห่นให้อ้อมเป๋นปริวาร เต้าผู้บันบ่ขาดยังตัสสะละจะธรรม นีจะกำบำกาสุขตั๋วหน้าตังเมือง เต้ายินเครื่องบ่แล้วเห็น บ่มีลุงแก้วใจ๋ยิงเต้า กะนิ่งคำเจ้าว่ากูนี้เฒ่าจะลา แม่นมังละนามาหลอดได้ลาตอดห่อใจ๋ ลูกใส่ใจ๋หาบ่ได้ฝุ่ง ภายใต้เคียงคิงย่อมปุรี บ่มีเจ้าคนหนุ่มเฒ่าญิงจายเสนาหลายน้อยใหญ่ จักส่งไม้เครื่องกา ฝูงพญาต่างดาวเตียงมาเน่าเอาเมือง กำแก่นเครื่องหล่อนไม้ จะเกินไขว่ปะลางกวนกู้ห่าง หื้อได้ยังลูกไว้สืบห่อใจ๋ กั๋นกึ๊ดใจ๋ดังนี้แล้ว จึงเรียกนางนกแก้วกันทาวดี อันเป๋นเตวีเตียมอาจมาสู่ห้องหลาดภายใน แล้วก็ไขกล่าวถ้อยแก่นางนาฏน้อยเตวี ว่าโฉมสะหลีเหยงามแง่นางจุ่งกึ๊ดแห่งไปมาเฮานี้นางแก่แล้วบ่มีลุงแก้วญิงจายอันจักหมายแต้นแต้นไว้เป๋นแก่นแก้มเมือง ปิงยินเครื่องขนาดไกลได้ลูกรักหลาสายใจ๋นางจุ่งไปหวั่นไหว ซึ่งเตปะไทยปายบนขอลูกต๋นบุญกว้าง ไว้สืบสร้างแตนเมืองแด่เต๊อะ เมื่อนั้นนางเตวีหน่อเนาขับไหว้เจ้าราชา แล้วลีลาเมือสู่ยังตี้อยู่หอคำ ย่อมือตำตั้งเกล้าไหว้ ซึ่งเจ้าอินตาขอบุตรตาบุตรติงจะใจ๋นางน้อมไหว้จุวันวัน ก็มีหั้นแลนา เอ เอกรัตติยัง ปะนะสัง เตวิยัง มีในวันนึ่งเล่านางหน่อเนาเตวีนอนในห้องสะหลีไสยาสน์บนผาสาทนางเมือง มีกำเคืองบ่แล้วเหตุ ลูกแก้วบ่มีมาใจ๋ แวว่าขึ้นส่องลอง จึงลุกไปไขอันนาป่องเม็งจอน ผ่องนครเมืองมิ่งดักเงียบปิงเกหา เจ้าบาลาไพร่น้อยเตียงลับมาม้อยจุคนคน ผ่องเดือนมนบนฟ้าแสงส่องหน้าปะทวี นกเก๊าผีลำร้องดังเข้าฮ้องเป๋นกำ ผ่อหอกำเต้าเทียละใสวะวาต่อต๋า ผ่องไปหาดอยใหญ่งามแต๊ใจ๋ สามานเก๊าฮ้านกั๋น ดูอ่านดังจางผู้ฉลาด หากกฤษณานางพญาใจ๋ใฝ่ ใค่แอ่วดอยใหญ่กิรี กั๋นไว้ตี้คืนนั้นลุงสายฟ้าปุ่ง ไขว่ดิ่งนางเตวิงหน่อไท้ ก็ไปกราบไหว้ผัวขวัญ ใค่เล่าปันบอกกล่าว แก่งตันเต้าตนมีก็มีหั้นแลนา ทรงราชาอันว่าพญากิจจมณีราชได้ยินโอกาสเตวี เต้ายินดีอนุญาตหื้อนางนาฏสายใจ๋ จะคองใจ๋เต้นต้องไปแอ่วห้องกิรี จึงหื้อเสนาบดีผัวใหญ่อันเต้าใส่ไว้ตังต๋า เป่าเสนาจุเหล่าตังแม่เจ้าหมู่นางใน ตังไพร่ไตรจุผู้หื้อได้ฮู้จุญิงจาย คนใดหมายใค่เล่น ฮกวิ่งเต้นอยู่บนดอยไผ่ ใค่ก้อยก๋านเล่นม่วน จุ่งหื้อด่วนมาปันแด่เต๊อะ ตี้นั้นเสนาบดีผู้ใหญ่ หื้อเป่าไขว่ตังเมืองเสนา เรื่องอามันตังไพร่ราชคนในเขามีใจ๋ใค่เล่น มาเป๋นเส้นเป๋นสาย เต้าบุญภายตนองอาจ ก็ปานางราชเตวีกัญญามีบ่น้อย ตังข้าก้อยและโยธา ตังเสนาและไพร่ฟ้า เฉพาะนาสู่ดอยหลวง คนปันปวงโห่ร้อง สะนั่นก้องปังตะฟีผงธุลีหมื่นกุม ออกจากกุมเตียวไป เสนาในหาดเท้าแห่นแห่เต้าราชา ตังกัญญาหนุ่มเฒ่า แห่นแห่เจ้าเตวี เถิงคีรีดอยใหญ่ ผู้ฝ่ายเจยบ้านเสนาหาร โห่ร้องสะนั่นก้องลงไพร่ คนละหลั่งไหลละลื่น ก้อยไต่ขึ้นดอยจันทน์ ยามต๋าวันบ่ายจ่าย จึงเถิงข่ายปายคอยดอยแลนา อันว่าปายดอยเก้าหั้นนั้นไส้ หากกว้างใหญ่สุดต๋า มีลูกข่าใหญ่น้อยใหญ่หยาดถ้อย ดูงามดอกไม้จามสะผุง หากมีอยู่เหลือหลาย แม่เผิงไม้สอดใส นกน้อยใหญ่สอแสง ตังนกแลและนกเอี้ยง มีพร้อมเสียงจุภาษา เอากั๋นมาลำลอง เสียงมีก้องปูนวอนพระผู้ทอนเตียหลาน ก็หื้ออามาตย์โยธาตกแต่งดาตูบซุ่ม มาหื้ออยู่กุมจุคนคน ก็มีหั้นแลนา กั๋นเถิงก๋างคืนมาไขว่ คนน้อยใหญ่ญิงจาย เอากั๋นผายมาสู่ยังตี้อยู่ราชา เอากั๋นมาเล่นม่วน เพลียล้วนอื้อตื้อ พ่องตบมือ พ่องตี๋ก้องเสียง มีก้องกิรี พ่องไขวาตีเก้าถ้อย ล่องดาวเก้าล่อง เข้าจ้อยละบำเมือง หื้อหายเครื่องโศกเศร้า แก่งเต้าเป๋นเจ้าสององค์ ตั๋วตั้งของน้อยใหญ่ดังแต่งไว้เป๋นปุริง ก็มีหั้นแลนา ตัสสะมิงกาเน ในขณะนั้นไซร้ ยังมีดอกไม้เมืองสวรรค์ตกเหนือขันส่องหน้าแห่งนางนรเตวี กันตะมีหอมหื่นปุญเดียจื่นเอาใจ๋ หอมตลบไปตั๋วห้อง คนผ่อส่องสังกา ส่วนพญาเงาไทยเก็บดอกไม้มาจม ยืนปะนางอุดมมโนเนานาง ก็น้อมเกล้าฮับเอามาใส่เกศา หมดเกล้ากันตะเหล่าหอมมานาน ใจ๋นางบานจมจื่นหอมละลื่นพับตั๋ว มีใจ๋หนัวดอกไม้นางหน่อไทยลวดลืมคิง ก็มีหั้นแลนา อันทะในก๋างละนั้นยังมีเตวดาต๋นนึ่งบุญกว้าง เกยอยู่สร้างตี้ดอยผานาบุญนา ทรงอยู่ไปเกิดอยู่ปายบน ตัดตี้หนแห่งห้องคงเขตต้องตาวติงสา เหิงนานมาบ่น้อยก็กาดก้อยจากเมืองบนมาเอาปฏิสนธิ์ก๋ำเนิดในต๊องนางผาเสริฐกันทาวดี ตี้จอมคีรีเก้าหลัน ยามไก่จันทร์ น้ำกระจันทร์ขันสอนสาลีบางอ้อนอาจไทย นิมิตได้กำฝันว่ามีดอกจันทร์วิเศษตกจากเขตเมืองบน ถูกอกต๋นสะสุง คนหลายหมู่มาจิง จอมนางอิงสะดุ้ง สติฟุ้งแววากันสุอริยาแจ้งแล้ว นางน้องแก้วเตวี ก็ไขวจีเล่าเก๊าแต่แก่เต้าเจ้าสามิกา ส่วนพญากิจจมณีราชก็หัวขวัดในใจ๋ เต้าจึงไขกล่าวถ้อยแก่นางนาฏน้อยเตวีว่า จักได้บุตรีผู้ผาเสริฐงามล้ำเลิศเหลือคนฝูง หลีกป๊นภัยไต้ เตี้ยงจักได้สุขบานบ่อย่าจะ และนางอัฏฐโคราจารย์ ในกาละยามนั้นอันว่าพญากิจจมณีราช ก็ปาอามาตย์เสนาตังปัจจภูมิ ปอกมาสู่ปุรี 10 เดือนดี มาไขว่นางนาฏเตวี ใจ๋บ่ดีสายสั่น ใค่ไปแอ่วดอยเก้าหลันสันเดียว นางตาเขียวนอนเนาก็บอกเล่าไขกั๋นแก่พระผู้ปันธิราชเต้า ก็ปาเอานางนาฏสายต๋าตังเสนาข้าใจ๊ขึ้นสู่ดอยใหญ่กิรี กันว่าไปเถิงแล้วว่าตี้ยอดแก้วกิริง นางเตวิงนาฏไทยก็ผาสุดได้บุตรี ชมงามดียิ่งย้อย นาจื่นจ้อยบัวไข่ วรรณะใสวะวาด ลักขณะอันคนงามมญาติรามแห่เฝ้า ตุ๊กคำเจ้าเจยจมเต้า อุดมปอไทยหายโศกไม่เจยบาน จึงมีราชองค์ก๋านปันขานดังอามาตย์และเสนา แป๋งเกหาปางจร อยู่บนยอดดอยหลวง ก็มีหั้นแลนา ตะโตปะลัง ต้านแต่งนั้นไปไปนา ต๋นเจ้าฟ้ากิจจังมณี ก็หื้อเสนาบดีผู้เฒ่าอามาตย์เก่าและโหรา เอากั๋นมาจุผู้พร้อมหน้าอยู่ลวงลาย หื้อหมอตวยผู้ฉลาดตังสัง ขันสักการะเดือนวัน เปื้อใส่จื้อปั๋นลูกเต้าจุมหอเฒ่าโหราจารย์ บวกลบหารเอาเศษต๋ามไตรเปรตเฮียนมา ยกมือสั่งใส่เกล้าไว้เถิงเจ้าปูลิง ว่าบุตรีนอลา มีจื้อว่าประธานาลีลา เปิงแลนาตังสุตั๋ว พญาได้ยินแล้วใจ๋ผ่องแผ้วยินดี รางวัลมีหลายแหล่ง เต้ายื่นแผ่ยอปั๋นหื้อไขว่กั๋นจุผู้ กาอันยุ่งลงใจ๋เจ้าจอมไตร กิจจะมณีราชกับนางนาฏกันตาวดี อยู่จอมคีรีดอยใหญ่ อันนับได้หลายเดือนวัน ก็ปากั๋นลงสู่ยังตี้อยู่ปูลิง ก็มีหั้นแลนา ตะ มาทางปะกาเสนโต สัตถาอาหา สัตถาสัพพัญญู ต๋นเป๋นครูแก่โลกจักไขอาปกบาลีบทหลังมี ไปแจ้งพระจิ่งแสงเตสานัง ว่าภิกขเว ดูราภิกขุตังหลาย นิยายนี้จักกล่าว เถิงต้านเต้ากิจจะมณีกับเตวีงามอาจ ลูกฮักหลาดเตียมต๋า จื้อปานทานาลีลา จื้นจ้อยงามยิ่งย้อยใสสี อยู่คีรีดอยใหญ่ 9 เดือนไขว่ เถิงต้านพระนัก ต้านต๋นจะต๋นองค์อัน ก็หื้ออามาตย์และเสนาตกแต่งดาดวงตางไตร แต่ดอยใหญ่เถิงเวียงหื้อหลาบเปียงสะอาด ก้วยอ้อยหยาดใหญ่ใหญ่ น้ำเต็มไหตังไว้ เปื้อนำลูกหน่อไท้ลงเมือง โยธาเรื่องหาดฮาวลองเอิ้นเป่าสามปัน คนเมืองนั้นสะสาวมาจูดาวอาณาแป๋งมักกาตางไต ดังเต้าไท้ไขสารก็มีและนา โสราจาอันว่างพญาต๋นยศใหญ่ กั๋นตางไตบวงละมวลสมปงควรก๋านแก้ว ก็ปาลูกแก้วและเตวีตังเสนาบดีผู้เฒ่าตังอามาตย์เก้าและโยธา นางกัญญาผู้ใหญ่ลงมาสู่ในเมืองหอ คำเหลืองวะวาดขึ้นสู่ผาสาทเสวยลม มาฝูงคนจมจื้นยาว โห ลงเศร้าตังเมืองก็มีหั้นแลนา ตะโตมปะทายะแต่แรกนั้นไปนา นางนรปาทานะลีลา มีไว้ยาคือนาใหญ่ อายุได้ 16 ปี๋ รูปโฉมดีวิลาสลักษณะอาจลือจา ใผบ่มาเปรียบได้ พับลุ่มไตเมืองคน ดั่งนางบนฟากฟ้า ปัดผากนาลงดิน ดั่งขุนอินทร์เป๋นเจ้า ล้อมมาล้อมเบาลงมา เขาลือจาจุดาวไปเถิงเต้าจุเวียงใจ๋ เขามีใจ๋กึ๊ดสอน ใค่ได้ย้อนนางเมืองปัน ก๋านเมืองหลายแหล่ง เขาน้อมมาแผ่ถวายมาเถิงพญาต๋นป่อง เปื้อขอนางน้อยหน่อบุตรี ไปเป๋นเตวีรวมกลาง ไปเป๋นเจ้าจ๊างฮ่วมหอคำ มีมากหนานำกึ่งเก๊า ตังเต้าเฒ่าและลำแล้ว เข้ามาแผ่วจุดาว บ่ว่าเต้าเมืองใด หากหมายใจ๋ใค่ได้ ตังหนอไท้จุคนคน ก็มีหั้นแลนา อัฏฐะโขงราชาในกังละนั้น อันว่าพญาคิชฌมณีราชเสวยผาสาทหอใจ๋ หันคุณในตังดาว จักมาหนาวขอนางเต้า อือข้างอะอืดหายใจ๋ ฝืดก๋ายเคือง ว่าคุณหลายเมืองตังดาว อยู่เขตดาวแดนไก๋ เอากั๋นไหลหลังเข้ามาอยู่เฝ้า ขอนางกูบ่วางโดยง่าย ควรกูขายตี้อยู่ตี้ดา กั๋นพิจารณาดังนี้แล้ว ก็บอกอามาตย์แก้วเตรียมใจ๋ ว่าจุ่งไปไวอย่าจ๊า เรียกสาลามาปันมาจอมกั๋นตึงหมู่ รีบมาสู่โฮงเฮาบัดนี้เต๊อะ ตี้นั้นอามาตย์ผู้เฒ่าฮับอาชญาเจ้าเร็วไว ตี้ก้องใจ๋มีก้องดัง ตั๋วฮ้องปูลิง ว่าพระผู้มีเจ้าจ้างบอกหื้อจ้างนานา คือจ้างแป๋งเกหัง ตูบน้อย จ้างแป๋งผาสาทซอยใสสี ตังจ้างตี๋และจ้างก้อง ตังจ้างหล่อเหล็กคาง จ้างแป๋งตังและจ้างไม้ หื้อไปหาพระบาทไท้เร็วปันแด่เต๊อะ ตี้นั้นสาลาตังหลายมวลหมู่กา อันอยู่ในเมืองเขานั้น นึ่งรีบฮาวไปไหว้เต้าเร็วปันกั๋น ว่าหันพร้อมแล้วเต้าต๋นแก้วจั๋นจา ว่าดูราต้านตังหลายเหย มวลหมู่กาอันอยู่ลงกั๋น จุ่งเอากั๋นอ่านสร้างแป๋งผาสาทกว้างใสสี บนคีรีดอยใหญ่ หื้อลูกแก่นไท้สายต๋า เหตุพญาตังดาวจักมาหนาวเอานางมา กุงบ่วางโดยง่าย กูจักย้ายนางในไปแลนา ตี้นั้นสาลาตังหลายใหญ่น้อย ได้ 500 กั๋นนานา ยอมมือสั่งใส่เกล้าไว้ ซึ่งเจ้าหอใจ๋รีบเร็วไว สะสู่แป๋งตี้อยู่ ราชธิดาบนดอยผาเก้าลัน ตั้งแต่นั้นหัวติงหอเฮือนมีพร่ำพร้อมก๋ำแปงล้อมสูงหนา หันตี้สองนั้นแถมเล่า เหมือนหันเก่าหัวตี้หอเฮือนมีย้ายตั้งก๋ำแปงกังบังไพจั้นถัดไปสันลาวเก่าโอ เถิงจั้นเก้าป๋ายดอยสูงจอยว้อยสุดผ่อง บ้านเฮือนต่อใหญ่ย้ายจั้นสุดป๋ายนั้น ใส้แป๋งผาสาทใหญ่เจียงคาน เหลื่อมผ่านผ่านช่องแสง คนตั๋วห้องเล็งหันกั๋นเข้า เอากั๋นแป๋งแล้วก็มาไหว้เต้าหน่อแก้วกิจจามณี ก็มีหั้นแลนา เมื่อนั้นพญากิจจามณีต๋นองค์อัน ก็หื้อไพราชและคนในย้ายแป๋งไปตังบ้านอยู่ต๋ามหั้นกิริยา ส่วนโสมสะหลีลูกเต้า หื้อเป๋นเก๊าแก่นางใน เอากั๋นไปอยู่สร้างผาสาทกว้างดอยสูง อับหื้อลุงและป้าผ่อง นราราชธิดาถัดนั้นมาแถมเล่า เต้าเป๋นเจ้ากิจจังมณี ก็หื้อคนพญาดีองค์อาจฉลาดโดยปัญญา หื้อมาฮักษาอยู่เฝ้าตี้ประตู๋เข้าภายใน แม่นคนใดใค่ได้ยังนึ่งนาไถ่บุญจุง มาเถิงประตู๋ตี้เข้า หื้อคนเฝ้าถามผ่านหา ภิมีผญาแก่ได้จุ่งไขไว้ปันไป แม่นคนใดกึ๊ดบ่ออก จุ่งอาลัยปอกคืนหลังเต้า แต่งยังคนเฝ้าไขว่ตังเก้าประตู๋ ก็มีหั้นแลนา ถัดนั้นเต้าก็หื้อแม่ครัวตังหลาย อันมีอุบายฉลาดสามารถโดยอาหาร มีประมาณ 500 ตังใหญ่น้อยแล้วซ้ำ ตังลงผามตี้ไก๋ ตี๋นดอยใหญ่กิริโภชนะ ดีแต่งไว้ตังเครื่องใจ๊นานา คือเอาอาสนะจองตังผ้าปูนั่งสะหลีนอน ตังสาดหมอนและผ้ากังตกแต่งตังจุอันอันไว้ปันแขกแก้วอันมาแล้วจากเมืองไก๋ กำนั้นในหนุ่มเนานั่งอยู่เฝ้าตะแกน ก็มีหั้นแลนา ตะตงปะลังเบื้องหน้า แต่นั้นเจ้าเจียงจั้นกิจจามณี เมื่อได้มีคุณต่างดาวอันเป๋นเต้าอยู่เมืองไก๋ มาสู่หอใจ๋ผาสาท เปื้อขอนางราชธิดา เต้าก็มีวาจ๋าอ่อนอ้อย ใค่ก็ถ้อยวอนหุง ว่านางบุญจูนุชจานาถ ไปอยู่ผาสาทปายดอยสูง จอยวอยสุดผ่อง หอเฮือนต่อเถิงกั๋น หากเล็งหันแต่นี้นางกล่าวจี้ปันมา ว่าแม่นคุณปันต่างดาว เหลือเป๋นเต้าอยู่แดนไก๋ กึ๊ดในใจ๋ใค่ได้ยังนางนาถไถ่โสภา จุ่งแก้ปัญหาคนเฒ่าตี้อยู่เฝ้าประตู๋ใจ๋ เต้าต๋นใดฉลาดองอาจโดยปัญญา แก้ปัญหาคนเฒ่าได้ตังเก้าประตู๋ เถิงนางบุญจูเป๋นตี้แล้ว ตี้จักได้นางหน่อแก้วเมือเมืองแลนา ตังสุตั๋วราชาโน ฝูงพญาต่างดาวได้ยินเต้ากล่าวกำดี ปีติมีเหลือแหล่ง ฮับคำแก้ปัญหา ผ่องไขว่หัวขาขาตบเข่า ว่านางหน่อเนาบุญหลาย ใผอย่าหมายจังใด จุ่งเอาไว้ปันเฮา คนปัญญาเบาตุนจั้ง อย่ามานั่งท่าเสียจุมผ่อง ขี้ปุ่มแห่งข้าใหญ่เต้าซาบุงวาย ปัญญาหลายใส่ไว้จากตางใต้และตางเหนือ ใผบ่เหลือกว่าข้า จุ่งอย่าจ้าหนีไปเอ พ่องา เหมือนต๋าใส ยีเขี้ยวปิดปากเบวไปมา ว่าสูอย่ามาจ๋าแข่งกว่า ขี้ปุ่มข้าหากยังมีนับกำปี๋ หลายร้อย คู่ใหญ่น้อยหลายคน ตั๋วสากลปืนฟ้า ใผบ่เต้าข้าคนเดียว พ่องล่องเกี่ยวเกี่ยว ปนปันปนมุง ว่าสูอย่าฟู่จ๋าหลายข้าหลัง หลายแต่เล่าบ่ใจ๋ใจ๋เต้าปาลา หากเป๋นวิชาสักใส ปอเต๋มไขว่ตังตั๋ว พ่องไขหัวใส่หน้า ว่าเต้าหยาบจ๋าอาธรรม ใจ๋มัวดำกำมาน เปิงอยู่บ้านจุ่งหลาน ป่อยใจ๋หันมาแอ่ว ใจ๋บ่แล้วกับสาว ผมขวาหัวขาวเขียวเว้า ยังมาเฝ้าขอนางสั่ง มาจ่างเจ๋นกว่า จุ่งอ้อยหน้าขึ้นหลัง เฒ่าต๋าปังตอมถ้อย ว่าสูเป๋นเด็กน้อยเกิดวันวา อย่าได้จะสวงก้าวเป๋นเต้าเสมอกั๋น โบราณปั๋นว่าไว้ ว่าจุ่งน้อมไหว้คนจารา บุญจักปาไปเกิดตี้ผะเสริฐเมืองสวรรค์ คนเหมือนกั๋นแต่ตั๋วเฒ่า อยู่ตี้เก่าหัวใจ๋ มีของใดเอาไว้ก่อน หื้อเฒ่าหม่อนได้จ๋ำอ่อนแลนา อันว่าเต้าพญาตังหลายมวลหมู่ต่างก็อู้แซ่งกั๋นเสียงนึ่งนั้นสวะสวา บ่ฮู้ว่าเป๋นใผ ต่างคนใค่กล่าวอู้ว่าตั๋วฮู้จุอันอันละ แล้วปากั๋นกากาจากผาสาทหอใจ๋ เอากั๋นไปเป๋นหมู่บ่ายหน้าสู่ตี๋นดอย ก็มีหั้นแลนา นิทธิตัง กิริยาสังวรรณนาวิเศษจา ฮ้องเหตุนางแก้วนางเก๊าฮ้านฝูงเก่า นิยายเก่าโบราณสืบมานั้นบ่น้อย เฮาตกแต่งถ้อยแป๋งกำมา จ๋ำจดจ๋ำจื้อไว้แกะก่อนใก้ เอาในผูกต่อไปแถมเล่า ก้อยนั่งเฝ้าตาฟัง ก็บังคมสมเร็จสรรเด็จแล้ว เต้านี้ก่อนแล มหาวิทยาลัยเทคโนโลยีราชมงคลล้านนา ขอเชิญร่วมทำบุญทอดกฐินสามัคคี ประจำปี 2565 กฐินร่วมบุญสามัคคี ราชมงคลล้านนา ในวันเสาร์ที่ 29 ตุลาคม 2565 ทอดถวาย ณ วัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง ร่วมบุญได้ที่ธนาคารกรุงไทย สาขาลำปาง ประเภทออมทรัพย์ บัญชีเลขที่ 503-0-97890-9 ชื่อบัญชี กฐินร่วมบุญสามัคคี ราชมงคลล้านนา หรือติดต่อขอรับร่วมบุญได้ที่วัดมิ่งเมืองมูล หรือศูนย์วัฒนธรรม กองการศึกษา มหาวิทยาลัยเทคโนโลยีราชมงคลล้านนาลำปาง สอบถามโทร 054 342 547 ถึง 8 ต่อ 122 สิทธิกิจจัง กึ๊ดสังบ่คลาน สมใจ๋กู้ด้านนานา หื้อได้ดังคิด สมฤทธินา ต๋ามผาถนา เงินคำกำแก้ว ไหลหลั่งตวยมา เป๋นทองผ่องแผ้ว มีสุขเลิศแล้วดวงไทย สิทธิกัมมัง ของดีมีใจ๊ สมมโนมัยใฝ่คิด สิทธิเตจัง อุดมเดชฤทธิ์ ทั่วสารทิศมีคนสรรเสริญ ศักดิ์สูงยิ่งฟ้า เลิศล้าหงส์เหิน ขอหื้อจ๋ำเริญแต๊ตั๊ก สิทธิลาภัง สิ่งหยังชอบฮัก หื้อลุลังอันไหลมา งัวควายสิ่งทรัพย์ จ๊างม้าวัตถา ของในโลกา ก็ปั๋นหื้อได้ มโนนังนึก กึ๊ดได้ดั่งใจ๋ สมดั่งปอนใจ๋ ตี้ได้ปั๋นหื้อ ตี้อาตมาปั๋นหื้อก่อนแล